โอ้ ต้องได้บอกว่าเมื่อคืนนี่สุดยอดอีหลีนะครับ เล่นบ่ได้เลย ครึ่งแรกเล่นสู้บ่ได้เลยนะครับ ถืกนำก่อน เฮ้ย แต่ว่าครึ่งหลังมาเนี่ย เริ่มจะแบบมีหือมีอือแล้ว แต่ว่าก็เสียถึงสองประตูในครึ่งหลัง แต่ว่าการเปลี่ยนเกมของเลียม โรซีเนียร์เนี่ย ส่งการ์นาโช่ลงมายิงสองประตู เฮ็ดให้แฟนบอลหลายคนกำลังสินอนหลับ กำลังสิปิดไฟหนี ให้ได้มีโอกาสได้แหกขี้ตาตื่นขึ้นมาเบิ่งอีกรอบหนึ่งว่า เอ๊ะ มันสิมีสิทธิ์ตีเสมอได้บ่นะครับ แต่ว่าสุดท้ายแล้วมันก็แพ้อยู่ดี 3-2 นะครับผม สุดท้ายแล้วก็ต้องไปลุ้นกันอยู่บ้านอาร์เซนอล เมื่อยแน่นอนนะครับ สุดท้ายแล้วบอร์ดบริหารกลุ่มบูโคนะครับ ท็อดด์ โบห์ลีทั้งหลายแหล่ เอนโซ มาเรสกาก็เคยขอร้องไปแล้วว่า ขอแหน่เด้อ เซ็นเตอร์แดนหลังเนี่ย สุดท้ายถึงจะเห็นปัญหาว่ามันจำเป็นขนาดใด สูบ่เคยได้ยินบ่คำว่า กองหน้ารถถัง กองหลังรถไถ